ฝนแรกของปีตกมา เดือนเมษาต้นๆ เดือน เป็นจั่งใด อึ่งได้เต็มโอ่งเลยพี่น้อง อึ่งตกสร้างพะนะ พุ้นเด้อ อึ่งได้มาจากอุดรธานี บ้านผาสิงห์พุ้นล่ะพี่น้อง มา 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 เอามาฮอดสารคามแล้วบาดนี้ เฮ็ดจั่งใดวะติ ระหว่างเดินทางมานั่นก็สิมีอึ่งไข่เนาะพี่น้องเนาะ อึ่งไข่นี่ก็สิเอาใส่ดินไว้ซะก่อน เคล็ดลับก็คือเอาใส่ดินไว้ บ่ให้อึ่งไข่ออกมาเนาะพี่น้องเนาะ มาฮอดแล้วก็มาเอาอึ่งออกจากขี้ดิน แล้วก็มาล้างให้สะอาดหลายๆ น้ำพุ้นล่ะพี่น้อง อึ่งนี่ อึ่งแรก มีเทิงอึ่งเผา อึ่งไข่ อึ่งลาย พี่น้องผู้ใดมักกินอึ่งแหน่ คอมเมนต์มาแหน่เด้อ คนต้มก็สิแม่นย่าราตรี ล้างแล้วแล้วก็มาโฆษณาจักหน่อย ต้มอึ่งให้ลูกให้หลานกินค่ะ ว่าซั่น ล้างจักสามสี่น้ำพุ้นเด้อพี่น้อง ขี้ดินมันแหงะ เฮาใส่เพราะว่าบ่อยากให้ไข่อึ่งน่ะ ไข่ออกมาก่อนเฮาสิได้กิน เป็นจั่งใดพี่น้อง มีแต่โตใหญ่ๆ ระหว่างพากอยู่นี่ น้ำลายก็แตกสวดๆ เนาะ หม้อฮ้อนแล้วบาดนี้พี่น้อง ใส่อึ่งลงไปเลยจ้า ใส่ใบบักขามอ่อนลงไปนำ ใส่ใบเสียวลงไปนำ คันมีใบส้มม่วงหั่งดีคักเด้อพี่น้องเด้อ แล้วก็สิขออนุญาตคนบ่กินอึ่งเด้อค่ะ ขอโทษขออภัยหลายๆ แต่สำหรับผู้ใดมักกินอึ่ง ก็เรียนเชิญมากินอยู่บ้านหนองแสง บ้านพ่อโมก บ้านแม่ตา บ้านคุณย่าราตรี ผิวเพื่อนพี้เด้อพี่น้องเด้อ ขอบคุณน้องชายหล่า น้องชายโอ๊ต เอาอึ่งมาจากอุดรธานี บ้านผาสิงห์พุ้นล่ะ เป็นบุญปากอีหลีอีหลี ต้มแล้วแล้ว ปรุงแล้วแล้วก็ตักเสิร์ฟละบาดนี้ มาเบิ่งหน้าตาคนตักเสิร์ฟแหน่ล่ะ มีแต่โตไข่ๆ พี่น้อง สิบอกว่าอึ่งหม้อนี่นี่ หวังเป็น 100 โตนี่ล่ะค่ะพี่น้อง ต้มกินตอนเช้าจ้า ตอนเช้าคนมาโฮมหลาย ต้มอึ่งสู่พี่สู่น้องกิน อุ๋งอิ๋งก็ไปฮอดวันที่ 13 14 ก็กินต้มอึ่ง อิ่มท้องแป้แล่เลย ตอนนี้กำลังตักเถ้าไว้ให้พี่ให้น้องไปเสิร์ฟพุ้นละจ้า โต๊ะแดงๆ พุ้นละ โต๊ะแดงหม่องหั่นนี่ เต็มซุมื้อ พ่ออุ๋งอิ๋งกับเชฟแซมกลับบ้านได้กินแนวแซ่บๆ กินไข่อึ่งเนี่ย มาแล้วกินไข่อึ่ง ผู้ใดอยาก เฮ็ดพ่อใหญ่โมก จ้ำ มีผู้กินเป็นบ่ติ มีผู้กินเป็นบ่ คือบ่คุยเอาโลดจ้ำวันนี้แหม จ้ำแล้วแซ่บ จ้ำเป็นครับ ร้านก้นโตสิ ยกเบิ่งแหน่จ้า ขอเบิ่งโตอึ่งแหน่จ้า นี่ เออ ตัวมันไข่ จ้ำเป็นแล้วก็แบบกิน ต้มกูกินอยู่ผู้เดียว มีผู้กินแต่คนเมาเหล้า กินอยู่สองมื้อ โอ้โห ไข่เต็มท้องเลยค่ะ ไข่อึ่งดิ